음악을 찾아서 시작된 지구별 여행. 낯선 땅에서 바람처럼 만나는 선율은 든든한 동행이 됩니다. 이곳 부에노스 아이레스와 사랑에 빠질 확률은 얼마나 될까요? 24시간 이상의 비행을 견뎌야 닿을 수 있는 곳, 부에노스 아이레스입니다. 지구 반대편의 머나먼 나라. 하지만 곳곳에서 익숙한 이름들을 발견하게 되네요. 영우, 아르헨티나 영우 메시. 체게바라 고야. 뮤지컬 에비타의 주인공 에바 페론도 빼놓을 수 없겠네요. 남반구의 파리라 불리는 도시답게 도심 한복판에서도 낭만의 정취를 쉽게 느낄 수 있습니다. 이곳은 왠지 노숙인마저 자유로워 보이는데요. 뉴스에선 이 나라를 두고 국가 파산이다, 경제 위기다, 뭐 이렇게 난리들이던데 정작 사람들은 걱정거리가 없어 보이네요. 마치 현실과는 동떨어진 섬처럼 도시에는 음악이 차고 넘칩니다. 흔히 탱고의 도시로 알려져 있지만 그보다 앞서서 꼭 만나고 싶었던 사람이 있습니다. 남미의 목소리라고 불리우는 메르세데스 소사. 그녀가 세상을 떠난 지금도 그녀의 노래는 살아 있습니다. 군부의 폭압 속에서도 쉼 없이 자유의 노래를 불렀던 그녀. 상처투성이 인생이었지만 그녀가 남긴 말은 Gracias a la vida, 삶에 감사한다였습니다. 내일의 걱정 대신 지금 이 순간을 더 아끼고 사랑하는 사람들. 어쩌면 그건 소사가 남긴 인생의 깨달음과 같은 것이 아닐까요?
ha dado el sonido y el abecedario con las palabras. 이쪽 분들은 근데 마인드가 틀린 것 같아요. 그냥 이 세상이 즐거워. 삶이 이렇게 즐겁기도 하면서 또 우울할 때는 뭐 같이 탱고 추면 되고, 네. 탱고 속에 머물고. 또 이렇게 휴일이면 도처에 뭐 공원에 와서 사람들 쉬고, 그곳에서 음악이 있고. 단언컨대 부에노스아이레스는 탱고의 도시입니다. 80년 전 세상을 떠난 탱고의 황제가 여전히 건재하는 곳. 이곳에 와서 탱고를 보지 않는다는 건 아무것도 보지 못하는 것과 같습니다. 이른바 탱고 성지순례에서 빠질 수 없는 명소 중에 하나가 바로 카페 토르토니입니다. 150여 년 전에 문을 연 이곳은 탱고의 역사와 궤를 같이 한 부에노스아이레스의 최장수 카페이기도 한데요. 휘황찬란한 프랜차이즈 카페가 거리를 독점하는 시대에도 이곳은 한결같이 자리를 지켜왔습니다. 소설가 보르헤스도 그랬고, 탱고 황제 가르델이 단골로 왔던 이곳은 유서 깊은 역사와 함께 국가 문화유산으로도 지정돼 있죠. 그러나 뭐니 뭐니 해도 이 카페의 진가는 늦은 밤 탱고 공연과 함께 더욱 빛을 발합니다. 전설의 탱고 무용수와 가수들이 거쳐간 저 무대에서 탱고의 역사는 오늘도 계속 쓰여지고 있습니다. 탱고의 메카인 이 도시엔 그야말로 탱고 찾아 날아온 이방인들이 매일매일 모여듭니다. 운이 좋으면 살아있는 탱고 거장과의 만남도 가질 수 있죠. 국적도 인종도 다양한 사람들이 한자리에 모여서 탱고에 빠져드는 시간. 이게 만일 한국이었다면 춤바람들이 단단히 났다면서 혀를 찰지도 모르겠습니다. 70년 동안 오로지 탱고만을 쳐온 이 노장과 온 마음을 모아서 탱고를 배우는 사람들. 그들은 왜 탱고에 빠져들었을까요? 탱고는 어떤 춤입니까? 탱고 es algo creado musicalmente para dos personas que juntas hacen una. Porque hay un sentimiento en el medio, que es lo más importante. Entonces estar abrazado no es solamente eso, sino los dos con la música que escuchan, ir con la música, no digo amarse, pero por lo menos sentirlo profundamente desde acá. Empieza acá, pasa por acá y se transmite la piel. Afraid of making a mistake. No mistakes in the tango, Donna. Not like life.
탱고는 잘 몰라도 한 번쯤은 어디선가 들어본 노래 Por una cabeza. 탱고가 단순한 춤곡이 아닌 가사가 있는 노래라는 걸 알려준 곡이기도 하죠. 아름다운 탱고 선율에 애절한 가사가 더해져서 더욱 사랑을 받았던 이 노래는 사실 경마에 자신의 운명을 건 한 남자의 이야기를 담고 있죠. 사랑하는 여인을 위해서 자신의 전부를 걸었던 남자는 정말 간발의 차이로 모든 것을 잃고 맙니다. 돈도 사랑도. 오늘 이곳에도 사랑과 인생을 건 사람들이 있을지 모르겠습니다. 혹시 저 남자는 아닐까요? 가만히 보면 이 노래는 비단 남의 얘기만은 아닌 것 같습니다. 얄궂은 운명은 누구에게나 늘 간발의 차이로 다가오니까 말이죠. 한 세기 전에 부에노스아이레스에서 태어난 탱고는 이제 세계가 인정한 문화유산이 됐습니다. 탱고가 남반구의 한 도시에서 태어나서 지구 반대편 나라들까지 퍼져간 데에는 카를로스 가르델의 공이 큽니다. 부에노스아이레스에서 1시간가량 떨어진 한 마을엔 아예 가르델의 이름을 딴 동네까지 있는데요. 그곳에서 만난 안나 씨는 자타가 공인하는 가르델 마니아입니다. 그녀를 사로잡은 가르델은 가사가 있는 탱고의 개척자이자 전 세계 순회 공연을 통해서 탱고의 전성기를 이끌어낸 인물이죠. Primer disco en el que más por este disco descubrí a Gardel. Por eso le tengo un cariño muy especial. Con la orquesta de Francisco Canaro. 딱 봐도 벌써 아주 오래된 앨범이네요. Ahí, ese es. Por esto, escuché acá cuando canta en esta parte, vos sentís que no respira. En esta parte que viene ahora justamente, mira. Escucha esto. Escucha esa parte, mira. Inmortal. Con tus ojos preciosos soñé. Yo no sé qué me han hecho tus ojos, que me embrujan con su resplandor.
그녀의 일편단심은 8살 꼬마 쪽으로 거슬러 올라갑니다. 어른들이 가르들을 추억하면서 기념비를 세울 때 그녀의 탱고 사랑도 시작됐죠. Es muy antiguo, es del año 1937 y conozco, es un libro muy difícil de conseguir. Yo conozco solamente una persona que lo tiene, nada más. Y hasta que Pascual Contursi escribe los versos al tango Lita, que fue el tango Mi Noche Triste, en 1917, y cuando Gardel lo canta, ahí se instala, empieza la etapa del tango canción, de los grandes letristas, los grandes poetas, y bueno, justamente del gran cantor, ¿no? Canta que me aburrece en lo mejor de mi vida, dejándome la herida y el fin en el 사랑의 감성이 더해지면서 탱고는 누구나 공감할 수 있는 노래로 자리 잡게 됩니다. 순회 공연 도중에 비행기 사고로 세상을 떠나고 만 가르델. 하지만 그는 여전히 만인의 연인으로 존재합니다. El tango. No, no. Okay. Okay. Tengo largo rato campaneando su retrato para poderle consolar. Ya no hay en el bulín. 100여 년 전 이곳 보카항에 유럽의 이민자들이 도착합니다. 새로운 인생을 꿈꾸면서 바다를 건너왔지만 그들은 결국 가난한 항구 노동자가 되죠. 이역말리 고향을 그리워하면서 그들은 서로를 부둥켜 안고 춤을 춥니다. 그것이 바로 탱고의 출발입니다. 파스텔조의 집들이 옹기종기 모여있는 이곳이 탱고의 요람인 셈이죠. 덕분에 해마다 수많은 관광객들이 몰려듭니다. 도시의 이방인으로 살아야 했던 이민자들. 아직도 이곳엔 그들의 애환이 서려 있는 듯합니다. 아이러니하게도 이방인의 춤 탱고는 또 다른 이방인을 불러들입니다. 탱고에 빠진 이들은 자신의 고향을 떠나서 이곳 이국 땅에 닻을 내립니다. 레베카 역시 자신이 태어난 아일랜드를 떠나서 이 도시까지 왔는데요. 여기 뭐 댄스의 집이네. 고전 무용수로서 안정된 길을 버리고 그녀는 탱고를 선택했습니다. 그리고 인생이 바뀌었죠. Padres querían que yo iba a la universidad, así que fui a estudiar francés y filosofía. Pasé un año en Canadá. Ahí aprendí a hablar francés en la parte de Quebec. Padres hip hop, muchas diferentes cosas para cambiar. Porque clásico está así, hip hop tenés que estar más así y en fin encontré el tango por un vídeo, tarde la noche, un vídeo. Mañana ya se va. 비록 명함한장 없는 무명 탱고 댄서지만 그녀는 지금이 참 행복합니다. El tango es algo que te agarra y no te suelta. Es un sentimiento que se baila, que puede ser feliz o triste o nostálgico.
este tango que es burlón y compadrito, se ató dos alas la ambición de mi suburbio. Con este tango nació el tango y como un grito salió del sólido barrial buscando el cielo. Con un extraño de un amor hecho cadencia que abrió camino sin más. 흔히 탱고를 3분간의 짧은 연애라고 말합니다. 음악이 흐르는 동안 뜨겁게 사랑한 뒤 3분이 지나면 미련 없이 뒤돌아서기 때문이죠. Por tu milagro de notas agoreras nacieron sin pensarlo las paicas y las duelas, luna en los charcos, canjing en las caderas y un ansia fiera en la mar. 그 찰나의 시간만큼은 서로에게 더없이 애절한 두 사람. 탱고는 어쩌면 사랑의 또 다른 이름인지도 모르겠습니다. Siento que tiemblan las baldosas de un bailongo. Yo vivo el rezongo de mi pasado, hoy que no tengo más a mi madre. Siento que llega en puntapié para besarme cuando tu canto nace al sol. 춤추지 않고서는 배겨낼 수 없는 본능의 춤. 어쩌면 레베카에게도 탱고란 그런 게 아닐까요? 인생에서 레베카 인생에서 탱고가 어떤 거예요, 도대체? Todo. Desde que te despertas hasta que te acuestas y la noche cuando estoy en mi cama me quedo pensando en movimientos o por ahí algo que Leandro estaba improvisando en la plaza, me quedo con una idea, pienso en algo, en la música, siempre, siempre estoy soñando con tango. 때론 그녀도 외로울 겁니다. 하지만 그 옛날 이민자들이 그랬듯 그녀도 탱고를 추면서 그리움을 달래겠죠. Yeah, I'm not sure what this is for. 하루도 일상 속에 하루 한 24시간 동안에 행복한 그 잠깐의 그 순간 때문에 그 하루를 이겨낼 수 있고. 근데 그런 면에서 레베카는 그 춤추면서 그 순간을 매일 느끼고 그래서 또 살아갈 수 있는 힘이 되고. 한 세기를 지나오면서 탱고 역시 많은 부침을 겪었습니다. 1960, 70년대엔 탱고 추는 것을 금지당했었고 또 판문화에 밀려서 인기가 떨어지기도 했죠. 하지만 그 사이에도 탱고는 계속 진화해왔습니다. 클래식을 껴안기도 하고 때론 날카로운 전자음을 입히기도 합니다. 끊임없이 변화를 시도하는 탱고의 후손들. 그들의 바람은 오직 탱고가 영원히 존재하는 것입니다. 하늘의 별을 매일 밤 보는 사람이 우주 여행자라고 그러더라고요. 왜냐하면 이 지구 자체가 매일 흘러간대요. 이렇게. 속도가 있대요. 이게 우주선이래요. 우리가 본질적으로 다 여행자 아니겠어요? 나는 순례자다. 나는 여행자다라는 생각을 갖고 살면 그렇게 되면 뭘 더 막 쥐고 가방을 뭐 채우고 집을 뭐 비싼 가구로 채우고 이런 마음들이 좀 덜어질 것 같아요.
떠날 생각을 많이 하게 돼. 아. Que pienso y declaro, madre, amigo, hermano, y luz alumbrando la ruta del alma del que estoy amando.